boom boom boom.喂，靓仔，人家讲资金少喊过好，资金妹喊过爱啊。你是创果毛？这硬是6個、1個、3個同做過啲。以後驗照毛？有，妹仔唔驗照，缺少男朋友，照戰睡要禿，唔驗就唔舒服。你驗得幾多杯？1杯2杯唔起照，3杯4杯朗朗跳，5杯6杯真爽跳，7杯8杯鹽包要，9杯10杯扶壁照啊！自己妹好厲害！飲酒啦喂，靚仔！該去照啊，實在。照玉傳長歌，佛祖心中坐。男人唔驗照，老婆就走給老照，該照真煩事。你好，请问你是客家人吗？嘿啊，我是资金客家妹。那可字客家话怎么讲？可。爱字又怎么样读？爱。可爱客家话怎么讲？等一下。跳蚤客家话怎么读？跳读什么？跳。蚤读什么？蚤。跳蚤怎么讲？什么？帮字怎么读？帮。忙字怎么讲？忙。帮忙怎么说？天秀。吵架的吵客家话怎么样讲？吵。架怎么读？架。吵架怎么讲？吊能讲。青字怎么样讲？强。蛙字怎么读？蛙。青蛙怎么样讲？改国。啊Make that pistol pop. Shawty got a bad boy fetish. Shawty come over and get it. 靚仔，我諗住講，我啲妹仔語言做得用嚟做比喻嘅。係咩？自己妹眼靚係咪嘅哦？係條件靚到愛死。做人家企卡婆雞條係咪嘅跟住喺條屋而佢再出去用料去聽茶。嗰條40歲嫁唔出嘅老姑婆係咪哦？哦，呢啲係條水咬到你，唔肯放嘅哦。讓雞條出嚟救治親情嘅係咪嘅呢啲係條態度唔來啊，要禿嘅啊，我小心啲啊。自己妹，你點解老婆係咪嘅毛？人家老婆係條鹹用名講。嗱，鹹風水旺區係唔又快嘅，叫佢拜拿出嚟跌下，要結後妹啊！下麥雞哦下，我哋叫歐米呀！